มาครับพี่น้อง มื้อนี้บ่าวเอิร์ธสิพาพี่น้องมาผัดกะเพราแบบแซ่บๆ ครับพี่น้อง ก่อนเฮาสิผัด เฮาสิทำการดังไฟถิ่มไว้ก่อนพี่น้อง นั่งดังอยู่พื้นโลดพี่น้องมื้อนี้ จากนั้นเฮาก็ตั้งกระทะไว้ ใส่น้ำมันลงไป รอน้ำมันเดือด เฮาสิมาตำเครื่องก่อนพี่น้อง นี่ล่ะที่เพิ่นว่าบ้านเฮาก็ส่ำบ้านเฮาเนาะพี่น้อง เฮ็ดหยังก็ได้เนาะ เฮ็ดอยู่ไสก็ได้เนาะพี่น้อง นี่หลังจากกระทะเดือดแล้ว เฮาก็สิเริ่มทำการผัดเด้อครับพี่น้อง ผัดพริกกับกระเทียมให้มันหอมพู้นล่ะพี่น้อง เทิงผัดเทิงแซ่บ จากนั้นเฮาก็สิเอาหมูลงไปผัดนำ นี่หลานก็ยิ้มใส่กล้องไปหนึ่งช็อต อยากถ่ายนำเลยน่ะพี่น้อง จากนั้นเฮาก็ผัดหมูไปเรื่อยๆ จนมันเหลือง เฮาสิเริ่มทำการปรุงรส อันดับแรกเฮาก็สิใส่ซอสหอย ต่อด้วยซอสฝาเขียว ตามด้วยพริกไทย ต่อมาก็เป็นผงนัว ปิดท้ายด้วยรสดี สูตรนี้สิบ่ใส่น้ำตาลเด้อครับพี่น้อง เฮาก็ผัดไปเรื่อยๆ จนหมูมันสุกพู้นล่ะครับพี่น้อง จากนั้นเฮาก็สิทำการใส่ใบกะเพราครับ ใบกะเพราก็สิเป็นใบกะเพราต้นเก่าต้นเดิมแล้วพี่น้อง จนสิแห้งตายแล้วเนาะ นี่พี่น้องเป็นได บรรยากาศบ้านเฮา นี่เป็นตาแซ่บบ่ครับพี่น้อง เบิ่งดูพี่น้อง พากไปน้ำลายแตกไปแล้วพี่น้อง จากนั้นเฮาก็สิทำการตักใส่จาน เป็นอันเสร็จเรียบร้อยนะครับพี่น้อง ขอบคุณที่ติดตามรับชมครับ